운행을 시작합니다. 잠시 후 100km 과속 단속 구간입니다. 여기 이거 넣으려고 가져온 거 아니야? 두껍게 해도 돼. 가위 있으면 가위로. 나중에 넣어도 돼. 좀 이따가. 왜? 떨어졌어? 고기 좋은 거 하나. 뭐야? 맛있는 냄새나? 이거 어디다 몰려오는지. 오빠 먹어도 될 것 같아, 우리를. 막걸리 먹자. 닭은 아직 먹어도 안 돼. 떡부터 먹는데? 저녁은 먹었어? 지금 먹으려고요. 아이고 좋다. 막걸리. 아니야. 아쉬워도 좀 칠하게 지려보자. 아니야. 알았어. 네. 아, 그래요? 이름이? 아, 예.
즐겁게 재밌게 네, 고맙습니다. 즐겁게. 자, 이제 왜냐 먹을 거 줄 때 하우스 들어가라고 하면 쏙 들어가. 집에 누구 계셨어? 엄마, 아빠는 안 하시잖아, 아빠. 요즘 열심히 하죠. 내가 엄마가 시키는 거 하지 말고 아빠도 주인이시가고 아빠가 열심히 해. 받으시오, 받으시오, 받으시오. 안 돼. 거기 있어. 짠. 짠. 맛있다. 우리 이제 다쳐. 이러면 다쳐. 여기 앉아. 여기 앉아. 옳지. 내 생명이라서 저 빨간색하고 못 찾는다. 어? 뭘 맞춰요? 걔는 생명이라서 빨간색이 있으면 못 찾는다. 먹었는데 냄새를 어떻게? 아이, 먹어. 여기 앉아. 기다려. 옳지. 맛있어? 떡이 다 눌러 붙는다, 오빠. 빨리 먹어. 알까? 이건 뭐야? 리버? 요리 밥통 대박. 우리 밥통 이렇게 클 필요 없어. 좀 갖고 가자. 닭갈비가 최고네. 오빠 이거 달라붙은 거 어떻게 또 놔줘야 되냐? 나중에 그 새우 끓여가지고 하면 맛있다. 기다려. 오빠 여기 기다리는 거 봐. 착하네. 우리 먹어. 떡이 엄청 쫄깃쫄깃해. 쌀떡이다. 오경도 맛없어. 빨라. 짠. 약간 지평 막걸리보다는 알코올 맛이 더 낫다, 그치? 오늘은 차박지를 너무 빨리 찾아서 그게 너무 좋아. 한 2시간 차박지 돌아다니는데 진짜. 한 시간만 가면 갈 수 있는 차박지. 요즘 남양주가 핫하죠? 아저씨 다른 차박지는 잘 모르신데? 여기는 막을 수가 없을 것 같아. 그리고 안 막히려고 저 사람이 계속 와가지고 쓰레기도 이제 단속을 하고 드론으로 쓰레기 단속했다는데. 아, 그러니까. 되게 좋으시네. 그냥 저기는 카페로 들어가는 길이잖아. 우선은 길은 막을 수 없고. 근데 여기를 막으려면 막을 수 있잖아. 카페 말고 이쪽. 그러니까 막힐까봐 아저씨가 열심히 하는 거 아니야? 아까 얘기한 게 저 위에 얘기했더니 모두교? 막혔다고 다 알더라고. 아, 내 아저씨도 무조건 차로 가는 게 편한 거 같아. 날씨 웃긴 게 저기 캠핑카 억 단위로 주고 샀는데 레이 보더니 내가 병신 짓을 했다면서 나도 가서 구경해. 지난 척하고 유튜브 찍는다고 찍어봐.
여기서는 진짜 진정한 캠핑 아니야? 좋아요, 구독 눌러줄 것 같은데. 맛있어? 오늘따라 왜 이렇게 안주가 부실하지? 이거 먹고 나면 떡볶이 말고 없어. 가만 생각해보니까. 엄마 참외랑 오렌지 줘. 과일은 안주가 아니지. 만두. 만두 근데 기름이 없잖아. 빌려와야겠다. 그쵸? 여기다 해야겠다. 어제 그 만두가 왜 이렇게 맛있는지 알아? 왜? 감바스 한 5일. 그래서 맛있구나. 뭔지 알아? 거기 고추랑 마늘 들어갔잖아. 그래서 또 그래서- 양념까지 들어있어요. 어, 고추향, 그래서 고추기름. 그래서 맛있었어. 약간 매콤했잖아. 그치? 먹을 때. 식용유 어디다 담아오지? 아니요. 이 컵에다 담아놓은 거 있잖아. 엄마지. 엄마 식용유가 전화해서 안 되지. 아버님 내가 한잔하러 오세요. 내가 아까 아빠 오면은 같이 밥 먹으러 와. 아야, 아빠 안 갈 거야. 근데 와도 문제인 게 술 먹고 운전하면 안 되잖아. 장모님이 운전하신다. 우리 엄마는 그만큼 아버님 컨디션이 지금 안 좋은 거야. 날라오실 분이 진짜. 전수복 어디야? 그러면서 날라오실 분인데 여기서 뛰어내리실지도 몰라. 그건 아니다. 진짜. 오늘 아빠 7순이래. 7순이어가지고 오늘? 이번 생일이. 아 그래? 제주도 갈까? 그때 환갑 때는 유리야. 아버님 어머니 그냥 신라 호텔 거기 주무시게 해드리고 저녁 거기서 같이 다 먹지. 우리 아빠의 성격상 이렇게 모여서 그냥 같이 축하해주고 이런 걸 좋아하지. 그런 거 좋아하지 않을 것 같아. 그럼 제천 가자. 제천. 리솜? 그럼 좋아. 그래. 그런 데 가자. 그런 데 가서 그 그냥 제천 리손이 우리 그 제주도 롯데 거기 아트빌라트하고 비슷하거든. 아트빌라스 같이. 같이 여기 가서 같이 밥 먹고 축하해주고 그게 나은 것 같아. 우리야. 엄청 착하네 우리. 야, 너 오늘은 좀 마음에 든다? 그래. 무서워서 못 내려오는 거야? 안 내려오지 말라고 해서 안 내려온다. 이 정도는 껌이지. 먹이 하나 더 줘. 착하니까. 아까 뭐 그래 착해서 하나 더 줄게. 먹는데 오늘 관심이 없어. 우리 기다려. 오빠 먹어. 식용유 좀 얻어. 오빠 먹어해봐. 먹어. 우리 먹어. 있는지 모르나? 우리 먹어. 콜랑 같이 산책 오니까 좋다. 캠핑 오니까. 산책 어때? 삽조리가 됩시다. 삽. 소리가 조용하네.
여기 카페 되게 좋더라. 그래? 와, 내일 커피 여기서 커피 한잔 하고 가자. 떡볶이 여기 해도 될 것 같아. 떡볶이 지금 또 먹는다고? 배가 안 불러? 배가 언제 불렀어? 먹어 떡볶이. 아니 떡볶이는 계속 우리는 거야. 물 더 붓고. 아니, 그렇게 오래 안 걸려. 고추야. 저같이 동네 캠핑도 오고 참. 나 나중에 엄마 아빠 초대해야겠다. 소리 데려오니까 좋아? 소리도 처음이잖아. 처음이야. 밖에서 하는 것도 처음이지. 아예 그냥 밖에서. 소리 밖에 묶어놓고 자. 처음이지. 그냥 원래 얘 야생이니까. 그래서 뭐라고? 묶어놓고 재우라고. 안 돼. 얘 주위를 얼마나 타는데. 우리 이거 이제 꺼도 되지. 엄마 여기서 잘 거야. 여기서 잔다. 아이고, 쓰레기 가져갑니다.